ทักทายสบายดียามเช้าทุกคน มื้อนี้นายพรานก็ยังบ่ทันได้ออกป่าเนาะ ยังอยู่ไฮ่อยู่นาคือเก่า มื้อนี้เป็นมื้อที่ว่านายพรานสำเร็จเสร็จสิ้นเวียกงานนะ สำหรับเกี่ยวข้าวนาปีเนาะ หลังจากที่สำเร็จเสร็จสิ้นแล้วก็นายพรานเองก็สิได้หาเอื้อยหาน้องมาโพนข้าวซอยมื้อนี้ เป็นมื้อที่โพนข้าวนะ ตอนนี้ก็นายพรานเองก็กำลังลงมากะเกียมสถานที่ เพื่อว่ารอรถโพนเนาะ รถโพนก็สิมาแต่เช้าแน่เพิ่นว่า เพิ่นโทรมาใส่ นายพรานก็สิลงมาลานนะ ตอนนี้ก็เฮาก็ขนข้าวขึ้นมาโฮมไว้ลานเป็นที่เรียบร้อยแล้วเนาะ ถือว่าอยู่ในขอบเขตนี้ ขอบเขตข้างๆ ท่งนานายพรานนี่ก็แล้วเบิดได้ทุกคนเอ้ย แล้วเป็นร้อยส่วนร้อยแล้วเนาะ นายพรานเองก็เป็นผู้ที่แล้วนำหลังหมู่นะ แล้วล่าสุดทุกคน เฮามาเบิ่งข้าวในลานนะ ปีนี้มาลุ้นกันว่าสิได้หลายส่ำใดเนาะ ปีนี้ก็บ่ทรงสิได้หลายปานใดดอกทุกคนเอ้ย เพราะว่าเพลี้ยมันลงหนัก คือนายพรานเว้ากันก่อนมาหั่นแหละ พี้เด้ ส่วนนี้ก็อยู่ในโฮงฮำทุกคน ข้าวเจ้าก็มีเนาะ นี่ก็คือข้าวเหนียวเนาะ อยู่ในโฮงฮำนี่ ส่วนกองอยู่นอกนี่ก็ข้าวเหนียวคือกันเนาะ นี่ก็กองใหญ่พอสมควรอยู่ แต่ว่ามันบ่ค่อยเป็นหมากดอก บ่ฮู้ว่าสิได้หลายปานใดเนาะปีนี้ สิได้หลายแต่ฟางหั่นแหละ นี่ หมูน้อยก็ลงมาตอมแหละ คือว่าตอนนี้ก็ยังรอถ่ารถโพนเพิ่นนะ เพราะว่าตอนนี้ก็รถโพนกำลังเดินทางมา นายพรานก็สิได้รื้อผ้ายอกผ้ายางกะเกียมถ่ารถโพนเพิ่นนั่นแหละเนาะ นี่ทั้งหมดทั้งมวลก็ได้ส่ำนี้แหละทุกคน สำหรับข้าวปีนี้เนาะ ในโฮงฮำก็เต็มเนาะ ส่วนอยู่ข้างนอกนี่ก็กองบักใหญ่มันได้ทุกคนเอ้ย แต่ว่าบ่ฮู้ว่าเฮาสิได้หลายปานใดเนาะ เพราะว่าปีนี้มันก็บ่ค่อยเป็นหมากปานใด ส่วนว่าทีมงานคนหากินเฮาก็ยังไปป่าอยู่ทุกคนเอ้ย ไปป่าบ่ทันได้ลงมานะ แต่ว่าแลงวานนี่แหละ เพิ่นโทรลงมา พรานเฮียงโทรลงมาว่าทีมงานเฮาก็หมานบักเวอร์เด้ทุกคนเอ้ย โตบักใหญ่มันนะ ระดับ 50 ปลายโล แต่ว่ามื้อที่นายพรานโพนข้าวก็ทีมงานคนหากินเฮาก็บ่ทันได้ลงมาแต่ป่านะ เพิ่นก็สิบ่ได้มาซอยเฮาในมื้อนี้เนาะ พรานเฮียงเพิ่นโทรลงมา เพิ่นว่าเพิ่นหมานประมาณ 50 กิโลนี่แหละ แต่ว่าเพิ่นก็จับไข้ได้ เพิ่นเป็นไข้เนาะ คาดว่ามื้อนี้แหละเพิ่นสิลงมาเนาะ เพิ่นขี่รถไถไปพู้นแหละ เพิ่นขึ้นทางภูที่ว่าเอารถไถขึ้นพู้นเนาะ ทางด่านน้อยพู้น คาดว่ามื้อนี้แหละเพิ่นสิลงมาฮอด แต่ว่าเพิ่นก็สิลงมาบ่ทันแหละ เพราะว่ามันก็สิช้าแน่เนาะ เพราะว่าเอารถไถโค้งไปทางนะ ตอนนี้ก็อากาศก็เริ่มอยากเปลี่ยนได้ทุกคนเอ้ย อากาศยามเช้านี่ก็อยากหนาวๆ เนาะ จั่งว่าพรานเฮียงเพิ่นหลังจากที่หมานบักเวอร์แล้วก็เป็นไข้เลยอยู่หัวภู โทรลงมา โอ้ย เฮาก็เป็นไข้แล้วเพิ่นว่า มื้ออื่นพู้นแหละเฮาสิลงเมือ ลงมาบ่ทันแล้วแหละมื้อนี้เพิ่นว่า โตโพนข้าวก็ลงมาบ่ทัน ก็บ่เป็นหยังเนาะ เพราะว่าอ้ายเอื้อยน้องเฮาอยู่แถวใกล้ๆ นี่เพิ่นก็มาซอยอยู่ดอกเนาะ ความสมานสามัคคีกันนะ เพิ่นบ่ถิ่มบ่ปะแต่ละปีเนาะ เพิ่นมาซอยกู้ปี ยกข้าวยกน้ำซอยนะ ไป บัดนี้นายพรานก็สิพาทุกคนขึ้นไปส่องเบิ่งเล้านะ ว่ามีความพร้อมหรือบ่เนาะ เล้าเฮานี่ก็ได้ นี่ก็คือข้าวที่เหลือในปีก่อนนะ ที่จริงมันก็เป็นข้าวใหม่แหละ เพราะว่าข้าวที่เหลือกินเหลือขายในปีก่อนน่ะ นายพรานให้อ้ายๆ น้องๆ มารับไปกินนะ เพิ่นก็หลังจากเพิ่นโพนข้าวแล้ว ข้าวแล้วน้ำแล้ว เพิ่นก็เอามาส่งคืนเนาะ นายพรานก็บ่ได้เอาดอกเบี้ยกำไรอิหยังดอกเนาะ ช่วยกันนะ ผู้ใดบ่เพียงบ่พอก็มารับเอานำนายพรานได้ หลังจากที่ว่าปีใหม่มาแล้ว โพนข้าวโพนน้ำแล้วก็เอามาแทนนายพรานเนาะ ตอนนี้ก็คือว่าเฮาจัดแจงสถานที่เป็นที่เรียบร้อยแล้วเนาะ รออย่างเดียวก็คือข้าวที่เฮาโพนขึ้นมา เฮาก็สิเอาข้าวมาใส่นี่เนาะ ตอนนี้เฮาก็เคลียร์พื้นที่แล้ว ซุมนี่มันก็เป็นข้าวที่ว่าญาติพี่น้องเฮามาแทนเนาะ เพิ่นยืมไปกินนั่นแหละ ก็ประมาณ 20 ปลายกว่าสอบนะ นับๆ แล้วก็ถ้ารวมกันเบิดก็ประมาณ 30 ปลายกระสอบ เฉพาะอ้ายน้องเฮายืมไปกินนะ ซุมบ้านใกล้เฮือนเคียงนี่แหละ โอ้ รถโพนมาฮอดแล้วทุกคน กำลังมาฮอดนะ จนเสร็จจนสวย ส่วนว่าลูกหลานเฮาก็มาเกียมพร้อมหมดเลยเนาะ พี่ ซุมลูกหลานเฮา โอ้ย คิดว่าตัวแหละ จนเสร็จจนสวยเนาะ นี่นะ อยากให้มันเอาเสลียงไปตั้งนี่ เพราะว่าอยากมันลงหนองสา บ่แม่นหยัง อันมันเสลียงนี่เนาะ เออ แม่น เออ จักหน่อยเฮาติดตั้งแล้ว แล้วก็กินข้าวกินน้ำแล้วจังมาลุยต่อบาดนี้ จะได้บ่ยกขึ้นบ่เขารถนี่ ขึ้นเลย เว้ยเลย บ่ใส่ใหม่ก็ได้เนี่ย ดินมันแข็งเนาะ หลังจากที่เฮาติดตั้งเครื่องแล้วก็สิให้ทีมงานรถโพนเพิ่นกินข้าวกินน้ำก่อนเนาะ เพราะว่าเพิ่นมาแต่เช้านะ แต่ว่ารถเพิ่นมีปัญหา เพิ่นก็ยังบ่ทันได้กินข้าวเช้าเนาะ สิให้เพิ่นกินข้าวเช้าก่อน หลังจากกินข้าวเช้าแล้วเฮาก็สิลุยต่อทุกคน นี่ ตอนนี้ก็แม่ครัวเพิ่นกำลังย่ออาหารมานะ เอากินนะชูกูสินี่ กินเลยลูก กินเลย อาหารดี เออ ต้มไก่ มื้อนี้ต้มไก่ มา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  เข้ามา เข้ามา ใส่แล้วมันก็ป่นเข้าไป บ่ได้เด้ อัน ผู้ข่อยกินแล้วเบิดแล้วเด้ผู้ข่อย มาลูก มาลูก นี่ข้าวบ่ได้เอา พวกเอาข้าวนะ เออ ข้าว ข้าว ข้าวลูกเอ้ย มาดิเว้ย เอากินแล้ว ข่อยกินแล้ว เอาข้าวก่อน อยากหยาบในได้ไก่ครับ เพราะว่ามันหลายปีแล้ว เอามาเลย เฮ้ย หยาบก็หยาบ มาขายกว่าหยำขนอก เอากินข้าวแล้วจังว่ากัน เวียกงานเฮาก็ได้ โอ้ย ฝน เสร็จบาดนี้ ฝนก็พอฝนบาดนี้ แล้ว นี่คืออันคนงานเฮาได้นี่ คนงานขนข้าว อิหยังล่ะ สมาอัดหน้าอัดตาไว้ อยากให้เป็นคนดัง แซ่บบ่ แซ่บบ่ข้าวปุ้น เอากินกินกิน ฟ้าวกินแล้วฟ้าวลงขนข้าว นี่ ผู้โตอ้วนนี่แฮงกินเก่งนี่ อ้วนกว่าหมู่นี่ อ่ะ ตอนนี้เฮาก็สำเร็จกองที่หนึ่งแล้วนะ แต่ว่าเฮาสิย้ายไปอีกเนาะ ย้ายไปหน้าร้านกองที่สอง แนมเบิ่งกองข้าวคือจังว่าหลายแท้ๆ นี่ เดี๋ยวข้าว 10 สอบ เออ ผลงานก็คือ 50 ปลายสอบนะ กองอยู่นอก เอาไว้ นี่หลุดแล้วตัวนั้น นี่ มาต่อกองใหญ่บาดนี้ คือในร้านเฮานะ ตัวนี้ก็บ่ฮู้ว่าสิได้จักสอบเนาะ แต่ว่าปีกายนี่ก็ได้หลายอยู่ แต่ว่าปีนี้ อาจสิลดน้อยถอยลงนะ เพราะว่าเพี้ยมันลงหนักปีนี้ วิดบ่ เอา บัดนี้สำเร็จแล้วบัดนี้ ถือว่าสำเร็จเสร็จสิ้นเนาะ ในการเกี่ยวข้าวนาปีเฮารอบนี้เนาะ ในปีนี้ เฮามานับเบิ่งบัดนี้ ว่าผลงานเฮาในปีนี้ เฮาสิได้จักสอบเนาะ 500 สอบ โอ้ สิได้หลายแท้ ฮะ บ่เชื่อก็นับเบิ่ง โอ้ย บ่เกิน 100 ปลายนี่แหละลุงเอ้ย ของแน่ รถพ่อบ้านชุดทอนว่าสิ นับเบิ่ง เฮ็ดอีหยังล่ะ ข้างมันมีกะบ่ ไปไปไปครับ กรรมการคอยตัวนะ 140 ปลายมัน นับเบิ่งหา ยัง 49 แล้วคือจัง 46 อีก ใช่ 49 46 สี่ดาวว่าสิ เอ้า มันเหลือ 40 45 บ่ คือเลขเก้า เลขหยังแหละน่ะ เลขห้าเด้อฮะ เลขห้าบ่ โอ้ย แน่เลย คือเลขเก้า คือละว่าแล้วแหละ ไผบอกว่าคือข่อย เอาแม่ เออ ไผก็ว่าแล้วเนี่ย เจ้าอีพ่ออีแม่เพิ่นเนี่ยนะ 20 โอ้ย 22 ใส่อยู่ดิเขาเนี่ย 24 26 สรุปผลงานข้าวนาปีปีนี้ก็คืออัน 149 กระสอบทุกคนนั่นแหละ ไปบัดนี้ทุกคน ไปกินข้าวกินน้ำบาดนี้ หลังจากที่เฮาเหน็ดเหนื่อยเนาะ ฝนผ่อนข้าวผ่อนน้ำ ไปพักผ่อนกินข้าว หลังจากกินข้าวแล้วเฮาก็สิได้ขนขึ้นเล้าเฮาต่อเนาะ ไป อาหารการกินเฮาก็ได้ มีลาบเป็ดและต้มไก่เนาะ ต้มเป็ดก็มี ตำบักหุ่งก็มีพร้อมเนาะ หลากหลายนะอาหารเฮามื้อนี้ นี่ อ้ายน้องเฮาที่มาช่วยงานในมื้อนี้นะ กำลังลงมือกินข้าว โอ้ย จังได๋ยังมากินข้าวตากฝนบาดนี้ ฮะ มันม่วนเย็น โอ้ มันได้ยินแล้วบ่อยากลุกติ เออ เอา ก็สิกินน้ำนี่แหละ ตากฝนก็สิกินอยู่นี่แหละ มา บัดนี้ทุกคน กินข้าวเที่ยงนำกันนะ หลังจากเหน็ดเหนื่อย ฝนผ่อนข้าวผ่อนน้ำยังว่า เพื่อสิแล้วก็ประมาณจะเข้าบ่ายแล้วเนาะลูกเนาะ เออ แม่นละ ตำบักหุ่งก็มีเนาะ โอ้ย ตายแล้ว กินข้าวตากฝนนี่ กินหยัง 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 กินน้ำหยัง น้ำหยัง ฮะ กินแล้วบ่ข้าวหำ กินบ่เบี้ยวะ กินแล้วบ่ข้าว หมดแล้ว ตลาดเนาะ โอ้ย กินข้าวแล้วก็ตบท้ายด้วยเบียร์ลาวเนาะ น้ำเลยเนี่ย แต่จะไปจำคืออ่างเขาเอาที่เรือมกหวานเพื่อที่เราเขาหวยจำบน มักคุยบ่ ยุบเอาแล้วนะ สดเอาก็ได้ นี่คือเขากินด้วยนะ สดเอาเพิ่นแน่ ก็กะกระโดดอยู่อะ หลังจากที่เฮากินข้าวกินน้ำแล้ว เฮาก็สิไปย่อกระสอบข้าวเนาะ แก่ขึ้นเล้า โอ้ ทีมงานเฮาก็ลงไปแล้ว ฟ้าฝนก็ยิบยับยิบยับนะมื้อนี้ แต่ว่าตกบ่แฮงเนาะ ก็ยังบุญแหน่ที่ว่าฝนยังตกบ่แฮง โอ้ย คือบ่ติดไปโลดนะลุงเอ้ย ใส่กันแหละ ติดจะได้ บอกกระดำ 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 เด็ดๆ บอกกระดำ อ่ะ ตอนนี้เฮากะขึ้นเล้าเป็นที่เรียบร้อยแล้วเนาะ กะเกือบเต็มเล้านะ คือหว่างปีกายนี่กะจนอยากจู๋คือเด้อเนาะ จู๋คือพู้นแหละหว่างปีกายนี่ แต่ว่าปีนี้เฮาได้ข้าวกะ มันมีรายได้หลุดลงเนาะ ได้บ่เท่าเก่าปีนี้ หลุบ อ่ะ มาฮอดนี้กะบ่มีหยังหลาย นายพรานเองกะสิขอปิดคลิปไว้เพียงเท่านี้เนาะ ไว้พ้อกันในวิดีโอหน้าพู้นแหละ บัดนี้คือสิได้ขึ้นป่าดอกบัดนี้ วิดีโอหน้าพ้อกันตอนขึ้นป่านะ เอา สำหรับวิดีโอนี้เอาไว้ส่ำนี้ทุกคน